হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আপনারা সব ভালা আছইন নি? আশা করি আলহামদুলিল্লাহ সব ভালা আছইন। আমি আলহামদুলিল্লাহ ভালা আছি। সো আজকে একটা ব্লগ নিয়া আইছি আমার ভাইর বিয়ার শপিং করার লাগি। সো এখন আমরা মার্কেটো আইছি, মার্কেটো আওয়ার পরে আস্তে আস্তে আমরা কিনাকাটা করমু। আপনারা দেখবা আমরার ব্লগ একটা কিলা অইছে, কিলান আমরা কিনরাম, তাও দেখবা আপনারা। আস্তে আস্তে আমরা আপনারারে দেখাইরাম, আমরাও কিনা শুরু কররাম। আর আপনারা কমেন্টো জানাইবা যে ব্লগ কিলা অইছে, সুন্দর অইছে, ড্রেস আইন সুন্দর অইছে নি, শাড়ি সুন্দর অইছে নি, একটু জানাইবা আপনারা। সো তারার লাগি আমরা ও কইনার মা চাচি তারার লাগি, ভাবি তারার লাগিয়া বেপারি শাড়ি, তারপরে কইনার লাগিয়া লেহেঙ্গা, গ্রাউন ওতা কিনা শুরু কররাম। সো আপনারা দেখরা, কিলা অইছে জানাইবা। সামনে আরো সুন্দর সুন্দর ড্রেস আইন আর, সো দেখবা আপনারা কিলান লাগের। সো আমরা ইতা পছন্দ পছন্দ লাগের না, একটা লাগলে একটা লাগের না। সো এর লাগিয়া তারারে কইরাম যে আর একটা দেখাও, একটা না একটা, তারারেও আমরা বিরক্ত কররাম। সো সুন্দর লাগের, বাট পছন্দ লাগলেও লাগের না, ওলা নাকি অবস্থা। সো দেখরাম পছন্দ লাগের আস্তে আস্তে। আমরা চাইরো বইনর লাগিয়াও কিনরাম, আমার বইনজি একটার লাগি, বইনপুত একটার লাগি, আমার ফুয়ার লাগি, ফুড়ির লাগি, তারার লাগিও কিনাকাটা কররাম। তো আস্তে আস্তে আমরা সবতাও কিনমু। আর শপিং আইয়া ভালাও লাগছে, বইন তারা লগে আছলা, ভাই লগে আছলা, দামান, আমরার ভাই, বড় ভাই, তাইনও লগে আছলা। মজা অইছে, আমরা খুব এনজয় করছি, খানি উনি করছি। দুপুরে খানি করিলাইছলাম আমরা, সাজবাড়ি, লাঞ্চ সাজবাড়ি করছি রেস্টুরেন্টো, ভালাও লাগছে, খানিটা অনেক ভালা অইছে। আর রাতকে ডিনার করিলাইছলাম কাচ্চি ডাইনো। সো কাচ্চি ডাইনোও ভালা লাগছে, মাঝে মাঝে গিয়া আমরাও খাই কাচ্চি ডাইনো। সো ভালা লাগছে খাইতে, সব একলগে খাইছি, মজা করছি, খুব এনজয় অইছে। সো পরে খাওয়া পরে আমরা আবার আইরাম কিনাত, আবার খাইরাম গিয়া, লানো গেছে দিনটা, ভালাও লাগছে আমরার গেছে। সো আপনারা দেখরা যে আমরা শাড়ি টাড়ি ওতা কিনাত আইছি, ও কইনার মা চাচি তারার লাগি, ভাবি তারার লাগি। সো আস্তে আস্তে আমরার এখন পছন্দ লাগি গেছে। সো আমরা 10 খানর মতো শাড়ি কিনিলাইছি, ভাবি তারার লাগিও ড্রেস কিনিলিছি। এখন তারার মা চাচি তারার লাগি শাড়ি আমরার পছন্দ অই গেছে, 10 খানর মতো আমরা কিনিলাইছি শাড়ি। সো আমরার ভালাও লাগছে, আপনারার কাছে কিলা লাগছে কইতাম পারাম না। সো আপনারা কমেন্টসো জানাইবা যে কিলান অইছে। আমরার কাছেও ভালা লাগছে শাড়িগুলা, সুন্দর লাগের, ফিনতেও আরাম অইবো। সো আপনারার কাছে কিলা লাগছে কইতাম পারাম না, আপনারা জানাইবা কমেন্টসো কিলান আপনারার কাছে লাগের। ভালাও লাগবো ইনশাল্লাহ, সুন্দর লাগের দেখতে অনেক। অনেক জাগা থাকি শাড়িগুলা দেখরাম, বাট এখানো পছন্দ লাগলে এখানো অয় না। সো আর এখানো যাইরাম, আপনারা তো আর দেখরা, খালি ঘর পাল্টাইরাম। আর আমরার প্রথম ভাইর বিয়া, এর লাগি আমরা সবে এনজয় বেশি কররাম। সো আমরার ইলান বিয়া মানে ভাইয়াইন্তর মাঝে লাগছে না, বইন তারার বিয়া অইছে, এর লাগি ভাই এখন সব বড় ভাইর বিয়া। তো আমরা মজা করমু, খুব এনজয় করমু, আপনারা দেখবা। ইনশাল্লাহ আপনারারে দেখাইমু আগামীতে যা যা করি আমরা, দেখবা আপনারা। ঘুরতে ঘুরতে পাও বেদনা অই গেছে, যাইতেও ভাল লাগের না, খালি জানে কর শপিং করতে। পরে আইলাম জুতা কিনাত, জুতা দেখরাম আমরা ট্রায়াল দিয়া অননি আরাম নি, জুতা ইখান কিনলে কিলান লাগবো, ড্রেসর লগে মিলাইয়া বা সবটার লগে যাতে খাটে, এর লাগি দেখরাম ব্ল্যাক কালার আমরার সবরও ভাল লাগে, বুঝলাম না কার black colour favourite, আমরার গেছে ভালাও লাগে ব্ল্যাক কালার জিনিস। তো পরে জুয়েলার্স কিনাত আইলাম আমরা কইনা বেটির লাগি। কইনা কিনার পর আমরার লাগিও দেখরাম, আমরার দেখি, আমরারও লাগের, ভালা লাগের কইনার লগে কিনতে। সো আমরাও কিনা শুরু কররাম, দেখি আমরার ড্রেসর লগে ম্যাচ করিয়া আমরাও কিনরাম, দেখবা আপনারা। কইনার আতর চুড়ি, তারপরে আতর পার্স আমরা ম্যাচ করিয়া কিনছি, আপনারা তো আর দেখরাও, আমরাও কিনরাম আস্তে আস্তে। তানোর শেষ অইছে, এখন আমরার পালা, আমরাও কিনরাম। তানোর যেটা ব্যবহারর জিনিস কইনার, ওটা আমরা কিনরাম। আর ইখানো আমার বইনে মজা কররা আমার ফুয়ার লগে, আমার ফুয়ার আতর সমান নাকি আমার বইনজির আত। সো তানোর লগে আর কি মজা কররা। পরে কইনার লাগিয়া স্বর্ণার ঘরো গেলাম আংটি কিনাত। আখতর আংটি কিনাত গেছি, পরে দেখি আমরার একটা ভালা লাগছে। পরে আমার আতো ট্রায়াল দিরাম যে দেখরাম আমার কিলা লাগের, আমার গেছে সুন্দর লাগলে তো আমার ভাবিরও লাগবো। তো অই গেছে আমরার গেছে। তারপরে গেলাম গিয়া বেবি কর্নারো বাইচ্চাইন্তর লাগিয়া কিনাত। আর আমার ছোট বইনর লাগিয়া গ্রাউন ড্রেস একটা গোল, ওটা কিনছি। আর আফু একজনর লাগিয়া ব্লু কালার একটা ড্রেস কিনছি, আপনারা তো দেখছইন। তো দেখরাম আমরা খালি পছন্দ উছন্দ লাগের না, আস্তে আস্তে লাগবো আমরার, আপনারা তো আর দেখরা। আর অউ শাড়িগুলা আমরা এক জাতি সব বইনাইন্তে ফিনমু। বিয়ার দিন নাকি আমরা সবে এক জাতি ফিনমু। আমরার গেছে অনেক ভালা লাগে শাড়িগুলা, আমরার গেছে কালারও যে ভালা লাগছে। তো এক জাতি সবে ফিনলে সুন্দরও লাগে আলাদা। একটা লেহেঙ্গা দেখরাম, বাট পছন্দ লাগের না একটা। মানে একটার পর একটা দেখাতো আছি, বাট আমরার পছন্দ আর লাগের না। পছন্দ লাগলে একজনর লাগলে আর একজনর লাগে না। সো আমরা সবর এক জাতি পছন্দ লাগলে তো আমরা কিনা শুরু করি। আপনারা তো আর দেখরাও, দেখতেও আছি আমরা ড্রেস, শাড়ি, তা দেখতাম পাররাম, আপনারাও দেখরা। এই জাগাত আইয়া কইনার লাগি আরো দুইটা খানো ড্রেস কিনলাম, তাইন ঘরো ফিনতা করি, রেগুলার আকি ফিনবা। চক্কর দিতে দিতে আমরার আর ভাল লাগের না। পরে ভাইয়ে কইরা যে আইও, লাঞ্চ করিলাই গিয়া দুপুরর। পরে গিয়া লাঞ্চো গেলাম গিয়া, লাঞ্চ করার পরে কইরা যে তে আইও আবার যাইগি। পরে আবার আইলাম লাঞ্চ করিয়া। তো আমরা যাইরাম লাঞ্চ করাত। কে কুনটা খাইতা, তাইন তাইন প্ল্যান করা যে আমি একটা খাইতাম না একটা খাইতাম, প্ল্যান চলের। তারপরে কইরা যে ওটা তারা খাইতাও, যেগুলা দেখরা আপনারা। বড় মাছর শুটকি ভুনা, তারপরে গরুর মাংস ভুনা, আর শাক, লাল শাক, আর তারপরে ডাইল। তারপরে আবার গেলাম গি, ভাইয়ে কইলা তে আইও, ভাইয়ে কইলা তে আইও যাইগি আবার, আরো থুড়া শপিং রইছে, করিলাই গিয়া। পরে আইলাম, বইনজি একটা ড্রেস দেখলাম অন্নি। তাই তো যে খুশি ড্রেস একটা দেখিয়া ফিন্দিয়া, তাই চার যে এখন ফিন্দিয়া যাইতো গি বাসাত। তো তাই রই গেছে, তাইরে একটা কিনিয়া দিলাইছইন। এখন আমরা গিয়া আবার ঢুকরাম। পরে গেলাম গিয়া ভাইর লাগিয়া প্যান্ট, টি-শার্ট ওটা কিনাত। পরে আমরা দেখরাম যে ভাইর কুনটা চয়েস অর, পরে ভাইয়েও তাইন তাইন নিজে ইয়ে করলা। পরে ভাইয়ে নিজে তাইন তান থাকিয়া চয়েস করি তাইন তাইন কিনলা। শেষ আমরা শপিং করা, এখন বাসাত রওনা দিলাইরাম, যাইতাম গিয়া। পরে ভাইয়ে কইরা যে আইও ডিনার করিয়া যাইবায়গি। পরে আর ডিনারো গেলাম গিয়া। কাচ্চি ডাইনো গেলাম গি ডিনার করাত। রেগুলারও কাচ্চি খাওয়া অয়, সো আজকে আলাদা এক স্বাদ লাগছে কাচ্চি খাইতে, মজাও লাগছে। তো অর্ডার দিরাম আমরা, পাঁচজন আছি, পাঁচজনে খাইতাম করি অর্ডার দিরাম, ভাইয়ে অর্ডার দিরা। আমার বইন ফুতে ভাইর দিকে চাইরা যে লাইট উইট জ্বলের, গাড়ি যার আর তাইন ওটা দেখরা, তানোর যে ভালা লাগের। পরে আমরার খানি আইলো, খানি খাইয়া আমরা বাসাত রওনা দিলাইছি, বারোই যিরাম কাচ্চি ডাইন থাকি। এখানো ওয়াশরুমো যাইরাম আত ধোয়াত, তারপরে আত ধুইয়া আমরা বারই গেলাম, যাইতামগি বাসাত। বারই গেছি আমরা কাচিরাইন থাকি। বারনির পরে থুড়া ফল ফ্রুট লইলাম আব্বার লাগিয়া, আর থুড়া শাক সবজিও কিনলাম বাসাত নিতাম করি। জানরাম না আপনার কাছে কিলা অইছে ব্লগ একটা, আমরার কাছে ভালাউ লাগছে। তো আবার দেখা অইবো ইনশাল্লাহ। ভালা থাকবা সব। বাই।